친구들, 아기 돼지 삼형제 동영상 잘 보았나요? 네. 우와, 그렇군요. 그럼 선생님이 동영상을 잘 보았는지 우리 이야기 나눠보도록 할게요. 네. 아기 돼지 삼형제가 어떤 행동을 했나요? 집을 지었어요. 집을 지었군요. 그리고 첫째 돼지는 지프로 지었고, 둘째 돼지는 나무를 지었고, 셋째 돼지는 벽돌로 지었어요. 맞아요. 너무 잘 알고 있네요. 그러면 아래층에 살고 있는 늑대 아저씨는 어떻게 행동하셨나요? 화가 나서 짜증내고 성질도 냈어요. 화가 나서 짜증도 내고 성질도 내셨군요. 그럼 늑대 아저씨의 기분은 어땠을까요? 막 시끄러워가지고 속상하고 짜증날 것 같아요. 속상하고 짜증이 날 것 같아요. 그렇죠? 네. 그러면 혹시 우리 친구들도 아기 돼지 삼형제처럼 이웃에게 불편을 주었었던 적 있었나요? 네. 있었구나. 어떤 행동을 했어요? 집에서 쿵쾅쿵쾅 뛰어다녔어요. 집에서 쿵쾅쿵쾅 뛰어다녔어요. 그리고 소리를 질러가지고 시끄러웠어요. 소리를 질러서 시끄럽게 했구나. 그랬군요. 우리 친구들, 이번엔 집에서 나는 소리에 대해서 이야기를 나눠보도록 하겠습니다. 생각 주머니를 이만큼 키워볼게요. 여기서도 꺼내보고 저기서도 꺼내보고. 준비됐나요? 네. 네. 우리 집에서 나는 소리는 어떤 것이 있나요? 세탁기 소리하고 전자레인지 소리요. 세탁기 소리와 전자레인지 소리요. 와, 그렇군요. 그러면 이웃집에서 나는 소리는 어떤 것이 있나요? 말하는 소리와 뛰는 소리. 말하는 소리와 뛰는 소리가 있군요. 우리 친구들 다양한 소리를 듣고 있네요. 그럼 얘들아, 혹시 층간소음이 무엇인지 알고 있나요? 네. 네. 그럼 무엇이라고 생각해요? 윗집에서 뛰면서 전달되는 소음을. 위에서 뛰면서 전달되는 소음. 와, 우리 친구는 어려운 말도 잘 알고 있네요. 맞아요. 우리 친구들이 말한 거 맞고요. 선생님하고 같이 해볼게요. 아파트 1층, 2층, 2층, 3층, 3층, 4층, 4층, 5층, 6층, 7층, 8층, 9층, 10층. 올라왔어요? 네. 자, 이제 엘리베이터 타고 1층으로 내려갈게요. 하나, 둘, 셋, 슝! 이리 왔어요. 자, 이렇게 공간이 나뉘어진 곳에서 나는 불편한 소리를 우리는 층간소음이라고 합니다. 뭐라고 한다고요? 층간소음. 우와, 너무 잘 알고 있네요. 근데 얘들아, 늑대 아저씨처럼 층간소음으로 피해를 입은 친구가 있는데요. 그 친구가 늑대 아저씨라면 기분이 어떨 것 같아요? 속상하고 짜증이 나요. 속상하고 짜증이 날 것 같아요. 우리 남자친구는요? 짜증나고 성질이 나고 서러울 것 같아요. 서러울 것 같아요. 그렇구나, 그렇구나. 그 정도로 너무 기분이 굉장히 안 좋을 것 같아요. 그쵸? 네. 층간소음은 아랫집, 옆집에게 어떤 피해를 줄까요? 시끄러움. 시끄럽게 하고 또 기분 안 좋은 소리. 기분 안 좋게 할 거예요. 그쵸? 그럼 우리 친구들은 이웃을 생각하는 마음, 어떤 마음을 가지면 좋을까요? 착한 마음. 착한 마음, 또 예쁜 마음이요. 예쁜 마음, 맞아요. 착한 마음, 예쁜 마음을요, 두 글자로 배려라고 한대요. 뭐라고 한다고요? 배려. 우와, 너무 잘 알고 있네요. 자, 우리 친구들도 평소에 이웃을 배려하는 마음을 가지고 항상 조심조심 행동해야 합니다. 이번엔 층간소음의 피해에 대해서 퀴즈와 재미있는 퍼즐 게임으로 풀어보는 시간을 가져보도록 하겠습니다.